जय बोलो गणेश महाराज की जय। श्री गुरुभ्यो नमः। श्रीमात्रे नमः। ఎలక్ట్రానిక్స్ విద్యలో భాగంగా ఈరోజు ఇన్వర్టర్ యాంప్లిఫైర్ గురించి తెలుసుకుందాం. ఆప్ యాంప్ 741 ఆప్ యాంప్ ఉపయోగించి కనెక్షన్స్ సర్క్యూట్ చూద్దాము. 741 ఆప్ యాంప్లో మైనస్ పిన్ 7th పిన్కి +12 volts ఇవ్వాలి, 4th పిన్కి -12 volts ఇవ్వాలి. అవుట్పుట్ అనేది 6th పిన్ దగ్గర తీసుకుంటాము. ఇన్పుట్ అనేవి సెకండ్ పిన్ అనేది ఇన్వర్టర్, థర్డ్ పిన్ అనేది నాన్ ఇన్వర్టర్ ప్లస్ పిన్. ఈ రెండింటికి ఇన్పుట్ అనేది ఇస్తామన్నమాట. అయితే ఇక్కడ ఫంక్షన్ జనరేటర్ పాజిటివ్ నుంచి 1 kilo ohm రెసిస్టర్ ద్వారా సెకండ్ పిన్కి ఇన్పుట్ ఇస్తాము. థర్డ్ పిన్ అనేది గ్రౌండ్ చేస్తాం. ఫంక్షన్ జనరేటర్ నెగిటివ్ పిన్ గ్రౌండ్ చేస్తాం. అలాగే సిఆర్ఓ ఛానల్ 1 సిఆర్ఓ పిన్లు ఒక ఛానల్లో ఇన్పుట్, ఒక ఛానల్లో అవుట్పుట్ కనెక్ట్ చేస్తాము. అలాగే సెకండ్ పిన్ నుంచి 6th పిన్కి ఒక రెసిస్టర్ కనెక్ట్ చేస్తాము, 2.2 kilo ohms రెసిస్టర్. ఓకే, అది ఫీడ్బ్యాక్ రెసిస్టర్ అనొచ్చు, లేదా R2 రెసిస్టర్ కింద తీసుకోవచ్చు. ఇదేమో R1 రెసిస్టరు, అదేమో ఫీడ్బ్యాక్ RF అనేది R2 రెసిస్టర్ కింద తీసుకుని దీనికి థియరిటికల్గా వాల్యూ ఎంత వస్తుంది అనేది మనం ముందుగా అబ్జర్వ్ చేద్దాం. థియరిటికల్ వాల్యూస్లో భాగంగా అప్లికేషన్లో ఇన్వర్టర్ అప్లికేషను ఇది. ఇన్వర్టర్ యాంప్లిఫైర్లో ఇన్పుట్ అనేది ఒక 5 volts ఇచ్చామనుకోండి. ఇక్కడ ఫార్ములా ఉంది, మైనస్ పిన్కి కాబట్టి ఇచ్చాం కాబట్టి -R2/R1 × V ఇన్పుట్ తీసుకుంటున్నాం. దట్ ఈజ్ ఈక్వల్ టు బ్రాకెట్ ఓపెన్ 2.2 kilo ohms డివైడెడ్ బై 1 kilo ohm. ఈ 1K క్యాన్సిల్ అయితే 2.2 × 1 ఈజ్ ఈక్వల్ టు మళ్ళీ అదే అవుతుంది కదా, 2.2 అవుతుంది. డివైడెడ్ బై అంటే అదే అవుతుంది కదా, అది వచ్చిన తర్వాత ×5 చేస్తే 11 volts వచ్చింది. ఇక్కడ -11 వచ్చింది. ఈ విధంగా మనం ప్రాక్టికల్గా ఎంత వచ్చిందో చూద్దాం. సర్క్యూట్ డయాగ్రామ్లో బాగా చూసినట్లయితే ఈ +12 volts గ్రౌండ్, -12 volts ఈ 3 పిన్నులు తీసుకోవాలి. ఇన్పుట్గా ఈ పిన్నులు తీసుకున్నాము, అవుట్పుట్గా ఈ పిన్నులు తీసుకున్నాము. ఇవి బ్రెడ్ బోర్డ్లో కనెక్షన్స్ చేసి చూస్తాం. ఇది నాన్ ఇన్వర్టర్లో ఉంది ప్రస్తుతం. దీన్ని ఇన్వర్టర్గా మార్చుతున్నాను. ఇందులో థర్డ్ పిన్ గ్రౌండ్ చేయాలి కాబట్టి థర్డ్ పిన్కి ఇక్కడ కనెక్ట్ చేశాను గ్రౌండ్. ఈ ఫంక్షన్ జనరేటర్ పిన్ తీసుకొచ్చి 1 kilo ohm రెసిస్టర్కి ఇచ్చాను, అంతే. నాన్ ఇన్వర్టర్ సర్క్యూట్ని ఇన్వర్టర్గా మార్చాను. ఓకే, 6th పిన్కి అవుట్పుట్ కనెక్ట్ చేశాను. సెకండ్ పిన్ నుంచి 6th పిన్కి 2.2 kilo ohms రెసిస్టర్ కనెక్ట్ చేశాను. అలాగే సప్లై VCC 4th పిన్కి -7 పిన్కి +volt కనెక్ట్ చేశాను. ఈ 741 IC మీకు యూ షేప్లో కౌంటింగ్ చేసుకోవాలి, డాట్ ఉన్న కానించి అనేది తెలిసే ఉంటుంది అనుకుంటున్నాను నేను. తర్వాత ఇప్పుడు మీకు ఫంక్షన్ జనరేటర్ ఆన్ చేసి 1 kilo ohms పెట్టి సైన్ వేవ్ పెట్టి ఆన్ చేశాను. ఇది DC ఆఫ్సెట్ యాంప్లిట్యూడ్ వేరీ చేసుకుంటా ఇందులో మనం మెజర్ చేద్దాం. ఛానల్ 2 రెండు ఛానల్స్ని కనెక్ట్ చేశాను. 2 ఛానల్ కనెక్ట్ చేసి గ్రౌండ్ ప్రెస్ చేశాను. మిగతా అన్ని రిలీజ్ మోడ్లోనే గ్రౌండ్ ప్రెస్ చేసి Y పొజిషన్ యూజ్ చేసి నీట్గా X లైన్కి సెట్ చేశాను. రెండు వేవ్లని 2 X పొజిషన్లు గ్రౌండ్ చేసి X లైన్కి సెట్ చేశాను. ఇప్పుడు ఛానల్ 1 రిలీజ్ చేస్తున్నాను. ఛానల్ 1 రిలీజ్ చేసి పూర్తిగా పాజిటివ్ వైపు ఉండేలాగా ఆఫ్సెట్ ఉపయోగించాను. ఇక్కడ సైన్ వేవ్ అనేది జనరల్గా ఎట్లా ఉంటుంది, ఇలా Xకి సగం అటు సగం Xకి సగం పాజిటివ్ పీక్, సగం నెగిటివ్ పీక్ ఉంటుంది. కానీ ఇక్కడ నేను ఏం చేశాను, ఆఫ్సెట్ అనేది DC ఆఫ్సెట్ అనేది ఆన్ చేసి మొత్తం వేవ్ అంతా కూడా పాజిటివ్ వైపు ఉండేలాగా పెట్టాను. 1 volt యూజ్ చేసి 1 voltని ఇచ్చామాట, 1 voltని కనెక్ట్ చేసి ఇచ్చాము. ఓకే, 1 voltగా సెట్ అయ్యాను. ఇప్పుడు ఛానల్ 2ని రిలీజ్ చేస్తున్నాను. అట్లా ఉంది కదా. ఇప్పుడు కిట్ని ఆన్ చేస్తున్నాను. కిట్ని ఆన్ చేయగానే చూడండి అవుట్పుట్ అనేది ఎట్లా వచ్చిందో. మళ్ళీ ఆఫ్ చేస్తున్నాను, మళ్ళీ ఆన్ చేస్తున్నాను. చూడండి ఆన్ చేయగానే ఏ విధంగా వస్తుంది. నెగిటివ్ వైపు వచ్చింది.
ఇందాక అక్కడ ఎగ్జాంపుల్లో భాగంగా 5 volts ఇస్తే -11 వచ్చింది కదా, ఇక్కడ 1 volt ఇచ్చాము, -2.2 volts వస్తుంది. మనం ఎంత ఇన్పుట్ ఇస్తే అంత దానికి అది చూసుకోవాలి. కాకపోతే క్యూ పాయింట్, ట్రాన్సిస్టర్ క్యూ పాయింట్ ఎట్లా ఉంటుందో ఐసీ క్యూ పాయింట్ వీసీసీ వోల్టేజ్ దాటకుండా చూసుకోవాలి. అవుట్పుట్ అనేది అంతవరకు ఇచ్చుకోవచ్చు ఇన్పుట్గా, 5 volts వరకు ఇచ్చుకోవచ్చు అనమాట. వీసీసీ అనేది 12 volts కాబట్టి 11 volts వచ్చింది. అలాగే క్యూ పాయింట్ దాటుకున్నంత వరకు ఇచ్చుకోవచ్చు. ఇక్కడ ఇన్పుట్ అనేది 5 volts కదా. ఓకే, ఇప్పుడు సరిపోయింది. ఓకే, ఇందులో చూడండి ఇంకో 2 అబ్జర్వేషన్స్ ఉన్నాయి. ఇన్పుట్ పాజిటివ్ పీక్ ఉన్నప్పుడు అవుట్పుట్ నెగిటివ్ పీక్ వచ్చింది. ఇన్పుట్ నెగిటివ్ పీక్ వచ్చినప్పుడు అవుట్పుట్ పాజిటివ్ పీక్ వచ్చింది. ఇది ఫేజ్ అనేది డిఫరెన్స్లో అవుట్పుట్ వస్తుంది. 1, 2 అవుట్పుట్లో ఇన్పుట్ ఏమో పాజిటివ్ వోల్టేజ్ ఇస్తే అవుట్పుట్లో నెగిటివ్ వోల్టేజ్ వస్తుంది. ఇది 2 పాయింట్లు. ఇంకొక విషయం మీకు చూపిస్తాను. డీసీ ఆఫ్సెట్ అనేది యూజ్ చేసి చూపిస్తాను. డీసీ ఆఫ్సెట్ యూజ్ చేసి నేను ఇంకా పాజిటివ్ వైపుకి గెంటుతా ఉంటే అది ఇన్పుట్ అనేది పాజిటివ్ వైపుకి గెంటుతా ఉంటే అవుట్పుట్ అనేది నెగిటివ్ వైపుకి మూవ్ అయిపోతుంది. అలాగే నేను ఇన్పుట్ అనేది సైన్ వేవ్ అనేది మొత్తం నెగిటివ్లో పెట్టాను. పెడితే ఏమవుతుంది, అవుట్పుట్ అనేది పాజిటివ్ వైపుకి వచ్చింది. ఆఫ్సెట్ యూసేజ్ అనేది తెలుస్తుందని ఈ విధంగా చేసి చూపిస్తున్నాను అంతే. ఇది మీరు చేయక్కర్లేదు కానీ ఓకే, అబ్జర్వేషన్ కోసం. థ్యాంక్ యూ వెరీ మచ్. నా వస్తు విద్య ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ ఫ్రెండ్స్కి షేర్ చేసినందుకు థ్యాంక్ యూ వెరీ మచ్. కృతజ్ఞతలు. జై హింద్.